안녕하십니까. 캐나다에서 자동차 고치고 있는 차량 정비사 기름보입니다. 예, 다름이 아니고 오늘은 어떤 거 보여드리고 싶냐면 코나 EV 2019년 전기차고요. 제가 예전에 영상에 라이브 방송에서 한번 언급을 드렸던 부분이긴 한데, 이게 뭐냐면은 코나가 핸들을 완전히 풀턴으로 돌린 다음에 엑셀을 밟거나 혹은 브레이크를 밟을 때 틱 하는, 이렇게 어떻게 보면은 이렇게 철판이 이렇게 탁 엇갈리는 듯한 소리가 나요. 틱 틱. 지금 영상에서 담을 수 있을지 모르겠는데 제가 한번 시도를 해보도록 하겠습니다. 소리를 잘 듣게 하기 위해서 창문을 열고요, 이 상태에서 들렸나요? 틱. 들어갔을라나 모르겠네. 자, 다시 또 났어요. 틱. 틱. 세게 났죠 방금. 이 소리가 지금도 났고, 가다가 해야 되나? 지금 또 안 나왔네. 약간 브레이크를 세게 밟아야 나오는 것 같아. 지금 또 안 나왔네. 예, 간헐적으로 나요, 간헐적으로. 근데 아까 영상이 들어갔을까 모르겠습니다. 지금 이런 식으로 나거든요, 소리가. 틱틱. 이거를 오늘 이제, 이게 아주 좀 고질적이에요. 거의 모든 코나에 다 소리가 나는 것 같아요. 이제 리콜 때문에 손님들이 코나가 많이 오는데, 지금도 막상 들어보면 다 여기서 나고 있습니다, 소리가. 지금도 났고, 지금 후진해서 전진. 네, 이렇게 소리가 납니다. 그래서 이거를 오늘 잡는 거를 할 건데 너무 어렵지가 않아요. 이게 사실 맨 처음에 우리가 할 때는 지금도 났네. 도대체 어디서 나는 거야 하면서, 뭐 트랜스미션이다, CVXL이다, 등속 조인트, 뭐 말이 많았거든요. 근데 우리가 결국 찾아냈습니다. 오늘도 그렇게 해서 문제가 해결되고 갔으면 좋겠습니다. 일단 작업하는 거 보여드릴게요. 저희가 판단했던 건 뭐냐, 지금 이 부분은 철이고, CBXL 샤프트 이 부분은 철이고 이 부분은 알루미늄이라, 이 뭐라 그러죠, 열액은 팽창 계수 이게 다르다. 그래서 이게 맞물리지가 않는다 제대로. 그래가지고 나오는 소리로 지금 그때 판단했거든요. 그래서 저희가 했던 게 이 CBXL 샤프트를 빼고 거기다가 루브리컨트를 많이 뿌려가지고 해결을 봤는데, 이게 다시 돌아왔네요. 이번에도 그렇게 할 거예요. 근데 그걸 하면은 소리가 확실히 없어지긴 해요. 한번 해보도록 하겠습니다. 어떻게 할 거냐면, 이 엑셀 넛을 빼고 CBXL을 밀어넣고 그 사이에다가 오일을 많이 뿌릴 거예요. 지금 이 친구가 여기 엑셀 넛을 쭉 밀어넣고, 저는 그 사이에 여기다가 이걸 뿌릴 거예요. 오케이, push, just push it. Don't move. 어이구. 그냥 루브리컨트인데, push more. No, just push it. Yeah, that's good. I have to try more. And then spin a little bit. And then then push more. Push. Okay, other side. This side.
Not good. turn it. Okay, stop. Push. 오케이, 땡큐. 예, 이렇게 뿌리고 여기 사이를 뿌리는 거예요. 그래서 이게 근데 왜 저번에 이렇게 한 게 끝나질 않았을까? 만약에 안 되면 CBX 샤프트를 콜하겠습니다. 양쪽을 다 그냥. 에이씨. 그래서 이게 왜 이렇게 어떻게 찾았냐면, 저는 이 문제를 가지고 엑셀 샤프트인가 보다 하고 엑셀 샤프트를 콜해서 등속 조인트 엑셀 샤프트를 갈았습니다. 갈고 나니까 문제가 사라지더라고요. 그래서 뭐가 문제지? 갈고 났더니 문제가 없어졌네. 그래서 난 엑셀 샤프트인 줄 알았는데, 다른 친구는 여기다가 그냥 루브만 딱 뿌려가지고 해결을 하더라고요. 그래서 이게 엑셀 샤프트가 아니고 말 그대로 거기 접촉면 부분에 문제인가 보다 하고 이제까지 그렇게 했는데, 그걸 해도 안 된 걸 보면 그냥 루브리케이션은 이 템포러리 임시 방편인 것 같고, 엑셀 샤프트를 갈아야지만 되는 걸 수도 있어요. 근데 이게 우리가 많이 했는데 이렇게 돌아온 경우는 딱 지금 한 번이거든요. 그래서 루브리케이션으로 해결이 된 걸 수도 있기도 하고, 사실 정확히 모르는데 아무튼 이게 없애지긴 없애줍니다. 이제 엑셀 넛을 감고 테스트 드라이브를 한번 다시 나가 볼게요. 예, 지금 테스트 드라이브를 나왔는데요. 지금 소리는 없어졌습니다. 지금 제가 한 두어 바퀴 돌았는데 그 소리는 한 번도 나지는 않아요. 그 말은 없어지긴 없어지는데, 그 말은 없어지지만 그 루브리컨트가 수명을 다하면 결국은 다시 그 소리가 돌아올 거라는 거죠. 손님은 다시 돌아올 수도 있어요. 좀 좋은 루브리컨트를 쓰든가. 네, 확실히 없어졌습니다. 한 번만 더 테스트 드라이브를 하고, 네, 확실히 없어졌어요. 그러니까 그게 고쳐지기는 고쳐져요. 근데 근본적인 건 아닌 것 같아요. 근본적으로 어떻게 고쳐야 될지는 사실 저도 잘 모르겠습니다. 아무튼 시청해주셔서 감사드리고요. 이런 문제 몇 번 들어보셨을 수도 있어요. 현대차 이 코나, 아직은 이제 딜러십이라든가 한국에서는 블루헨지 쪽으로만 가서 뭐 아시는 분도 있겠고 하겠지만, 혹시라도 이 문제를 해결해야 되는 분이 있으신다면 이렇게 알고 가시면 될 것 같습니다. 그리고 뭐 현대 오너분들, 코나 오너분들은 이 문제를 인지하고 계셔서 이렇게 해주십시오, 저렇게 해주십시오 얘기하면 되겠죠. 참고하고. 그러면 건강하시고 다음 영상에서 또 찾아뵙겠습니다. 감사합니다.